손 빼 빨리 손 빼 손 다 빼서 깎았어 이 아끼 발톱만 깎으면 돼 손 빼 그래 그래 야 야 아잉 잘한다 됐어 됐어 대충 깎아 아우 다 깎았어 손은 내가 딱 집어넣고 안 빼잖아 야 너 이러면 발톱 못 깎잖아 엄마가 다 같이 내 바다 먹고 다 받아 먹고 손가락 야 발톱 탔 손에 야 야 야 안돼 야 야 야 야 엄마 이거 발톱 깎은데 야 응 잘한다 응 잘하고 있어 응 잘하고 있어 까끌하잖아 아 이거 안 깎여 칼 손을 지금 이렇게 하다가 아이고 양아치 야 발 빼 야 발 빼 아이고 잘하네 됐어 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 좀 갈아주고 싶은데 이걸 가는 것도 있는데 이 새끼 때문에 야 발 모은 거 봐 빨리 손톱 깎아야지 발톱 야 빼 빼 아이고 잘하네 아이고 잘하네 아이고 잘하네 아이고 잘하네 아이고 잘하네 아이고 잘하네 아이고 이거 안 된다 됐다 아 미치겠네 됐어 뭐 깎아만 하노 이거를 앞발톱은 안 깎여 얼마 크지 앞발톱은 안 깎여 손으로 손을 좀 끝에 손으로 딱 친바여넣고 안 빼잖아 애들이 안 돼 하니 아이고 잘하네 아이고 잘하네 조비 아빠리 상처 아휴 내가 increase 약 약 약 약